ได้ยินลมพันตอง ดังวองวองก้องสนั่น คุณโยมเอ๋ย คณะเทศน์ วาทศิลป์เสียงธรรม นักเทศน์กันดาวใหม่ พวมก้าวหน้า เวลานี้ได้ส่องแสง จากแรงใจพวกพี่น้องที่ลองลำการุณ ขอขอบคุณโยมฟังที่เมตตาดอกเก่าไว้ วาทศิลป์เสียงธรรมขอฝากฝังเอาไว้ เป็นแรงใจของน้องผี จานุชเขียนขีดไฟ ล่าสุดใหม่นำสมัย วาทศิลป์เสียงธรรม กวีไทยบ้านกอก ผลงานเยี่ยม สำนักวัดจันทราราม นี่ละเป็นบ่อนยัง ขอฝากฝังเอาไว้ เป็นแรงใจของพ่อแม่ พระอาจารย์ออดกะเสียงใส พระอาจารย์แสงเพชรน้อย ลอยลมกะหยาดย่อย ดาวรุ่งดอกฮุ่งเฮือง มาคู่เคียงเสียงสะท้อน เจ้าหัวหลานประกบใส่ คุณโยมเอ๋ย เป็นจั่งใดล่ะปีนี้ แฟนทางไกลจำได้ไป คณะเทศน์วาทศิลป์เสียงธรรม บ่ลืมไล่ยังเป็นมิตรหลักฐาน ลุงป้าคู่สู่คน พวกพ่อตาและแม่สนได้กินปน อย่าลืมผักเด้อ ได้ปะตัก อย่าลืมงัวคันบักแดงเขาบี ปีนี้มีของต้อนเรื่องดีๆ เอามาฝาก ขายขะหมากสะแม่ออกเฒ่า หลานสิเว้าสู่ฟัง บัดนี้หันมาเข้าในนิทานตามท้องเรื่อง เรื่องกอไผ่ยายนกเอี้ยง ย่าคู่งองสิจับเข้าเรื่อง จาเว้าว่าจั่งใด ขออาราธนานิมนต์ข้าน้อย อนุสนธิลำดับพระสัทธรรมเทศนาวาระนี้ อาตมาภาพผู้ได้รับสมมุติสมัญญาฉันทานุมัติจากพระสังฆชินบุตรพุทธชินโรรส ซึ่งมีนามปรากฏตามโลกยหารว่า ท่านอาจารย์พระครูจันทวรานุกูลนั้น อาตมาภาพรับตำแหน่งแสดงหน้าที่ของยาคูง่องสืบต่อไป มีใจความว่า เป็นยาคูอีแม่มันนี่ก็ได้ เอ้า ค่อยเป็นค่อยไปนะแม่เนาะ บัดนี้ เสียงระฆังดังอยู่ต้น อย่าฟ้าวจนลงคอ หลานแสงเพชรบูชาธรรม พุทธองค์ผู้ทรงเวลา บ่ทำเป็นอย่างฟังยังหลงเข้าป่า ยอดตวงธรรมพระสัมมาศาสดายกใส่เก้าย้ำจาเว้าบ่ลืมกู แล้วจึงว่าสาธุ สาธุ สาธุ กำน้ำแล่นต่อ กำน้ำแล่นต้องยามหลวงฟังพระธรรมสอนน้ำมันจางเพื่อผู้ฟังเย็นอุ่น มอใช่รับตาสวดสิทธิ์มีคู่หลวงฟังนอพ่อนอแม่นอ อย่านินทาหลานแสงเพชร อย่านินทาหลานแสงเพชร รูปร่างเครื่องเอิงเผา เอิงเผา เอิงเผา เอิงเผากัน เจ้าบ่เก่าหาน โยมบ้านกวากนี้บ่อยากเห็นฮอดหน้า เหลียวเบิ่งทางหลังอีกพอง ผู้ลังคน ผู้ลังคนฟังเสียลำตาสาง ฟังเสียลำตาสาง บ่อยากให้อยู่นำแก้มบ้าน ที่ว่าฉันขอสั่นเสียงบ่นี้แทดบ่มวน อันสังขารขังอับอวนมีเกิดขึ้นในเบื้องต้นแล้วเปลี่ยนเปลี่ยน เปลี่ยนสลายนั้นนั้นละนอ เว้าสาก่อนทอดเอาทางเสกไขขาน ชื่อว่าเป็นสมภารยากกะใจน้องเอาอ้าย ความสมัยหน่อเพียงหน่อยบ่เคยมีน้องพ่อไง คือผู้ใดจังสิฮู้ ผู้นำไกลจังสิเห็นหน่อพร โอ้ย บ่มันยากเล่นๆ เพราะปานลมนกตกตอม เอาใจโยมเอาใจพระ พ่องอีกกว่าน้องว่าเดิน อยากเป็นเกือเป็นล้าน เส้นแสนดอกเป็นหมื่น ตกบ่มีแนวเดิน ตกมีหักตมเข่า โกสุก โอ้ย ว่ามาสุดตอนนั้น ซ้ำต่อปันป่าฟาง วังกดเก่งเก่งหลาย หมู่เพนกะสังซ้ำ มอจากนำมาเว้ารถไปอันนอกวันสิ่งความเป็นจริงอ่อนตอน เสียนยุงอังสมองหนอพร โอ้ย ลังเจ้าลูกน้องเห็นออกเข็นออกหลักการ โยมพันเตสมภารยากกะใจน้อย ความสมัยหน่อเพียงหน่อย บ่เคยมีนอกพอไง เถื่อผู้ใดจังสิฮู้ ผู้นำไกลจังสิเห็นหนอพร โอ้ย บ่มียากเล่นๆ เพราะปานลมตกตกตอม เอาใจโยมเอาใจพ่อ ฟังอีกกว่าน้องว่าเดิม โยมพันเตสมภาร กะว่าเลยลูกเขยเอง ซึ่งมื้อนี้ตมเข้ามานอกดาเดินพองถูกเอาเพิ่นกันเข้าหน่อเพลายหน่อพร คันเมื่อกัดไปมาเขียได้ แขวกะนายเตรียมโทน ยามบ่ตุนเด้อ ไผยากกะนั้นแสนเตือน มันสิคือตัวขาดมาผู้เถิกดา เป็นยาโคยาสา ล้วนแต่อยากซักใส่ เต็มที่ไผผู้บ่ดนหนอพร จำไว้เด้อพ่อสน จำไว้เด้อแม่สน ผู้ไขว่บนลำพันหลายน้ำของฉัน เสื้อว่ายาโกง ลูกพ่อท้องหัวล้าน บ้านนาแก้วอำเภอลี 25 กว่าปี ปันจะได้ล่วงแล้วแสนยุงดอกว่าไผหนอพร โอ้ย เป็นสมาแต่ขวบหนึ่งนอกปีกา ว่าสลาคือขาตั้งแต่พรรษาก่อน อยู่ไปมาก็เลยเข้าจนหัวแสนนอกแก้มงอก บอกฟังเท่านั้นอยากง่วงสิไว้ก่อนหนอพร เดี๋ยวนี้ความเดือดร้อนพอมีเรื่องนอกเครื่องขาด โยมอึดอัดใจแห้ง ว่าอยู่เลยนกเขยนิ่ง เดือดร้อนยังฝูงเจ้าตาฟังเอาตะบันไม้ ขอเชิญติดตามไปขึ้นมองเมืองเจ้า สิว่าไปนั่นละนั่นละน้อง เมื่อยาโกง่องได้บ่นรำพันเช่นนั้นแล้ว ก็อยู่ด้วยความกระวนกระวาย ก็มีนักกาละครั้งนั้น นามกาเลนาโนภาเวนั้น มื้อนี้สนอมนั่งประนมก่อน ประนมมือสั่นหลอนระลึกถึงคนตายเจ้านา ข้าก็ยอมแล้วกลายเป็นบ่นนซอง อานิสงส์ส่งให้โยมมาฟังเทศน์มื้อนี้ จงโศกลำบากคู่สู่คนนา นี่ล่ะคุณโยมเอ๋ย ในเวลาตอนนี้ อาตมาจะได้กล่าวไปตามบท กล่าวเป็นกลอนสุนทรพจน์เรื่องลูกสาวยายเอี้ยง เป็นคนเที่ยงคนโตกับบรรดาบางเทื่อ หากว่าลาวเฮ็ดเสียลูกสาวอ้อยต่อต้าน มารดาไว้เพื่อให้ดี นี่ล่ะคุณโยมเอ๋ย เนื่องว่าแม่ข้อยนี่ เป็นคนโลภโลพังนา สร้างปัญหาให้มัวหมองอยู่บ่เศร้าเรื่องเรื่อง เมื่อยนำลาวกะปานนั้นนา ทั้งสร้างลาวกะบางพอง เผาบ่อยู่ตามของว่าแม่นมีเท่านี้ เต็มที่ข้อยบ่ลูกสาว นี่ล่ะคุณโยมเอ๋ย โยพานิชให้แตกลาว ทั้งกัวข้าวสารพัด เหือนอยู่เตดกับวัดบ่แต่งเพนั้นพ่อครั้ง สั่งพระเณรวัดใต้ไปวัดเหนือจนคนซา ลูกสาวบอกว่าบ่เป็นตา แม่บ่เห็นชอบด้วย บ่ลาวเหลี่ยมแต่วัดเหนือ ข้อยเลยอกกระเดือหาลังเทื่อพ่ออยากอาย อายแต่คนกะยังขาย หมู่พระเณรกะลุ่มเย้ย เอ้ย ป้าใสมาเพียงนั้นนา มาฟังน้ำของสัน ลูกสาวน้อยผู้เอื้อนแอว ข้อยคือสาวนกแก้ว ลูกยายยังให้เจือเอา นี่ล่ะคุณโยมเอ๋ย เว้าสาหม่องสิเว้า นินทามีให้คนฟังนา คงบ่เป็นปาปัง เพราะเลี้ยงเก่งทั้งนั้นอัศจรรย์ใจข้า นายมารดาเว้าไปทั่ว รังเกียจพระรังเกียจจัว ผิดของเมืองระเบียบเปียงสันโอ นายมาโนนั่นดอกนา สาธุ นั่นแหละ คุณโยมเอ๋ย ผู้ข้าอุกอังทางเพหลาย อีแม่ผู้ข้ามีแต่คนเว้าพื้นส่วนตัว ไปทางใดผู้ใดก็ว่าอีแม่ผู้ข้า เว้าพื้นแม่ผู้ข้า ว่าเป็นคนโลภโมโทสัน เป็นคนขี้ตักมักได้พะนะ โยมพ่อโยมแม่ อีแม่ก็จั่งเป็นฮ้ายเป็นขาดดอกคุณโยม ปลูกกอไผ่ไว้ติดกับวัดแล้ว คันปีใดฟ้าฝนดี โยมพ่อโยมแม่เอ๋ย หน่อไม้ของลาวก็แผ่เข้าไปในวัดปีละวาสองวา ลาวก็หยับฮั้วหยับสวนเข้าไปทุกคณะ หยับไปทุกปีซั่นตั๊ว ตอนนี้ลาวล้อมเอาศาลาวัดแล้ว ผู้นั้นก็มาเว้า ผู้นี้ก็มาว่า โอ้ย ผู้ข้าอุกอังทางเพหลาย หลังจากบทรำพันแล้ว นางก็ขึ้นไปหามารดาของนางก็มีนาการะบัดนี้ อนุสนธิง คเตตวา ธัมมัง เทเสนโต เมื่อทรงสืบต่ออนุสนธิแสดงพระสัทธรรมเทศนา อาตมาภาพผู้ได้รับแล้วซึ่งยาจนกรรมคำสมมติสมัญญาฉันทานุมัติ จากพระสังฆชินบทพุทธชินโนรสผู้มีนามปรากฏว่า พระครูจันทวรานุกูล เจ้าอาวาสวัดสำราญบ้านนางิ้ว ตำบลยางคำ อำเภอหนองเรือ จังหวัดขอนแก่น เพิ่นได้มาโยกโยนดลตำแหน่งให้เจ้าหูลูกหลานรับตำแหน่งหน้าที่ของยายนกเอี้ยง บัดนี้หน้าที่นั้นก็ตกมาถึงตัวของอาตมาภาพแล้ว จะได้เริ่มลำมาลำพระบทพจนคาถาของตนสืบต่อไป ใจความว่า คันมีฆ้องก็สิดีอยู่เด้เนาะอีแม่ เอาฆ้องมาตีนำแน่ มันพอได้ยินเสียงฆ้อง มหามงคลกามนเปลือมประสบนิกร บ่เคยลืมยังปราบเปลือมยังเสื่อมบุญ ถวายพระพรในสมเสือละหายวันยืนตัวโศกหอนพระพรแก้วให้แอวเบียน นะ ผ้าพรรษาบ่คลาดเคลื่อน ได้หมุนเปลี่ยนเวียนถวาย พระวงศ์ละกายบ่มาเมือง เดชพระคุณขนุนคำนะ ทรงกระทำบ่โคมเปียว เมืองอีสานกำลังเขียว ผ้าไทยเกี้ยวได้จดจ้อง ผู้มีคุณคือน้ำพออักษร หลวงลงทับเก้าดาวเจ้าหวังประชานะ พร้อมเตียนเสร็จสับแล้วถวายคุณเสียแสงเป่า นะมาการาสิทธิคาถา เฮืองยงจากผู้มังเสกใส่น้ำกินแล้วจั่งค่อยมา ปฏิสังขายุงนิโส กิวลังเสกใส่ผ้าหันสร้างขังแล้วพาดปาพ่อแม่เอื้อนตั้งจีวรความพร้อมสาแล้วไปจังคุ้ม นะ ปฏิสังขายุงนิโส ปิณฑปาตังเสกใส่เข้าปันปอนดอกยำชาล อิลาดาเสกผู้พันบริมวลนอสามข้าง นะ กรณีเสกพร้อมสามเพียงยามสีเบาเสียว่าพ่อแม่เอ้ย เมตตัญจาเสกแซวพระมาดน้อยบนโต๊ะคอยคือหน้าทาง นะ เชิญตัวเสกซ้ำปราบมัวพญามารจะได้มีมังพลังไกลเลยค่ะ เทศนาวันนี้ให้เสียงดีเนาะเท่าทั่วแม่แม่พ่อแม่เอ้ย ยองใส่หัวได้แก้ว ปากคูณแก้วละเลือเถื่อ แต่จะเป็นที่พึ่งให้มาลัวถึงทางว่าไปตามคำสอนแห่งองค์พุทธเจ้า นะ ตนข้าญาติของพระสัมมาได้มาแล้ว หนัวเทศแข่งพ่อแม่เอ้ย มาแสดงสู่ขอพ่อฮู้ผู้สู่ต่อละ โยมผู้ฟังกะยังสะเปาเดือดร้อน แต่ฟังก่อนตอนจบเด้อพ่อเด้อเด้อแม่ เด้อเทศไปเด้อกะมีความกะดังเดียวกับมวยปามนะ เทศคือกันต้องมีน้ำตามไปถึงนี้ละ เทศที่แรกกะยังบ่ดอกทันดี เป็นหัวเยียงสตาร์ทเครื่องเสียงคอยกะบ่ฮ้อง ขอประกาศดึงมวลมวลญาติพี่น้องกำไฟดอกแถวพูดบริสุทธิ์ทั้งใจกะจังได้มาดอกฟังเลียเสียงขันแย้งเสียงแหล่แหล่ บ่เข้าตาบ่เข้าทาง บ่เถือกะหมดสัตว์ทั้งกะนาญาติพี่น้องอภัยคำนี้นะ ผู้ว่าก่อนแล้วละนามสัตว์อยู่ เอา ยกสองบัดนี้ ผู้ใดจะออกทีวี ลุกมาหยอดยามเด้อ จั่งค่อยสิได้ออก นั่งอยู่หั่นบ่ได้ออกติ นี่ บัดนี้นะ สมมุติตนบอกไป บ่อยากปาไปดอก แต่โยมเอ้ย ฟังนิพนธ์ก่อนแถลง เสือสาแดงดอกใหญ่ เป็นละโตโกงในท้องเรื่องบทสำนวน สำนวนแปลก ที่บทแตกถูกทุกด้าน แสดงได้กุศลดอกเมียนะ เช่นอย่างมื้อนี้นางสิได้กดตามแผนผัง ไผอยากสั่งก็สั่งเลย บอกว่าโกงอย่างเต็มเที่ยงนะ มีละแม่หัวข้อเครื่องในแจนบ่ลงโกงย้อนหยัง ค่อยเว้าหั้นตอนหน้าจั่งสิไขดอกเมียนะ เพียงแต่ก็บอกไว้ว่าก็ไผดอกผ้าเป็นละดีน้อง บอกให้กลัวกำวินต่อเม็ดกาดอกกาสาง ทางกำใดไปกะฮู้ ว่ายายออดอกก็เก่ง สำนักลิงเก้าเลี้ยวกันเยี่ยวห้า ยิ่งกว่าต่างพ่อแม่นะ บ่มีไผดอกยับยั้งปัญญามโกรธโกรธทาง ฝากให้ออเสด็จมาจากถึงสวรรค์ฟ้านะ ลงมาจาดอกปาบ ลงมาปามดอกมาปาบ เอาให้ลาบซ้ำเป็นและเป็นกันหายแค้นนะ จั่งค่อยเศร้าแล้วละนำดาสาธาโย มุย เอาละโยมแม่ ผู้ข้านี่ก็ชื่อว่ายายนกเอี้ยง เป็นโตโกงในท้องเรื่อง บ้านผู้ข้ามีอยู่สองวัด วัดหนึ่งเป็นวัดบ้าน วัดหนึ่งเป็นวัดป่า แต่ว่าผู้ข้านี่บ่ไปวัดบ้านจักเทื่อ เหลียวเห็นพระเณรวัดบ้าน พอปานไม้ทางตา อีแม่เอ้ย ข้อยว่าน่ะเนาะ ทานข้าวสารเม็ดเดียวให้ไก่กินอยู่บ้าน ยังสิอ้วนสิพีกว่าทานให้พระวัดใต้ อีแม่ บ่คือพระวัดเหนือเด้ วัดเหนือนี่ย่างเข้าบ้านเข้าซองว่าซะ สงบเสงี่ยม ย่างเหยียบขี้ไก่โป่ก็บ่แตกพุ้นเด้นาแก้ว บ่ธรรมดาเด้พระวัดเหนือนั่นเนาะ นั่นล่ะผู้ข้าศรัทธาหลาย ยามสวดมนต์สวดพรว่าซั่น เห็นแม่ออกนั่งพลิกขาซ้ายพลิกขาขวา เพิ่นก็ฟ้าวม่วนลงทันที บ่คือพระวัดใต้เด้ คันเห็นแม่ออกพลิกซ้ายพลิกขวาว่าซั่น เพิ่นแฮ่งสวดไปหน้า เพิ่นว่าเพิ่นสวดบ่ได้ ย้านแม่ออกว่าสวดบ่ได้ แฮ่งสวดคักสวดแน่ แฮ่งพลิกแล้วพลิกอีก ใครอยู่ซุมื้อนี่มันได้นั่งเก้าอี้ฟังพระสวดมนต์อีแม่ เอ้า มื้อนี้ข้อยออกไปวัดเหนือ ข้อยก็ได้หลายสิ่งหลายอย่าง ข้อยได้สบู่ยาสีฟัน มื้อนี้ข้อยสิหาบเข้าบ้านเข้าซองเบิ่งก่อนนะ มาฮอดบ้านฮอดเฮือนแล้ว สิเอิ้นใส่อีหล่าแก้วเบิ่งก่อนนะ แม่นอยู่บ้านอยู่ซองบ่น้อ บ่แม่นออกไปเล่นทางใดอีกแล้ว ลูกก็ได้ แก้วเอ้ย แก้ว ออกมาฮับเอาหาบ มาฮับเอาตาแม่แน่ลูกหล่าเอ้ย เทิงบินโตนี่มาฮับแน่ลูก แม่หนักหลายนางเอ้ย ปาด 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 แม่เอ้ย เจ้าไปจังหันจังเพน จังใดข้อยได้หาบกระดอนค้อนกระเดียวมาแม่ เจ้าหนักอีหยังกระดอกกระเดีย บ้านเมืองเพิ่นไปจังหันจังเพล มีเป็นโตเถาเดียวเท่านั้นล่ะแม่ ลูกหลา แม่ก็ไปเถาเดียวคือกันกับอีแม่บ้านกอกเฮานี่ล่ะ จ้า แต่ว่าขากลับมาแม่ผัดได้มาหลายสิ่งหลายอย่างเด้ จั่งกะต่านี่แม่ก็ยืมหลวงพ่อยาคูง่องอยู่วัดมาซั่นเด้ ใส่หยังมาว่าติ เจ้าใส่หยังมา ใส่สบู่ยาสีฟันลูกหลาเอ้ย โรยหน้าด้วยข้าวแห้ง แม่บูชามา 20 บาทของพวกเนี่ย เทิงแนวอยู่แนวกินแม่เทท่อนเหลือกินพระนี่แม่ก็ฟ้าวเอามาฝากอีหล่านี่ล่ะ ว่าจั่งใด พอหมกพอใจบ่ซั่นดอก แม่ นั่งเบิ่งแล้วหาบนี่เนาะแม่ เออ มีสบู่นกแก้ว ปาดปาด มันเป็น 700 ก้อนพุ้นเด้แม่ ยาสีฟัน 700 แท่งพุ้นเด้แม่ เจ้าบูชา 20 บาทจั่งใด ราคาแต่ว่า 6,000 7,000 พุ้นตั่ว 6,000 7,000 ก็บ่เป็นหยังดอก ยาคูง่องลาวเป็นคนใจดี แม่บูชา 20 บาท ลาวก็ให้มาโลดล่ะ จั่งสบู่นี่ก็มีแต่สบู่นกแก้วกับดอกบัวคู่ เป็นจั่งใดแม่ เพิ่นบ่ใช้ติแม่ พระเพิ่นสิไปใช้จั่งใด สบู่นกแก้วกับดอกบัวคู่นั่นน่ะ เพิ่นใช้สบู่หยัง ซุมื้อนี่เพิ่นใช้แต่สบู่ลักซ์ซั่นตั่วเนาะ ซื้อถวายพระเป็นสบู่เหลวพุ้นล่ะเนาะ เพิ่นคือทันสมัยแท้แม่ เออ จั่งยาสระหัวนี่กาแฟซ่าเพิ่นบ่ใช้ดอก แม่ก็เลยบูชาเพิ่นมา เพิ่นใช้หยัง เพิ่นใช้แฟซ่า เพิ่นใช้คิวรีนพุ้นตั่ว สระหัวเพิ่นกำลังแค่พุ้นตั่ว บ่ฮู้จักติ ปาดปาดแม่เอ้ย จั่งใดก็ตามแม่ เจ้าก็บ่ควรสิเอามาหลายปานนั้น อายบ้านอายเมือง เพิ่นเว้าพื้นเจ้าตั่วแม่ เว้าพื้นมีหยังแม่ สังกาเว้าพื้นแม่ แต่ไทบ้านกอกนี่มาเก่งกะดอกกะเดี้ยแท้ แม่เอ้ย ว่าเจ้าขี้ตักมักได้ โลภโมโทสันสารพัด เพิ่นสิเว้าตั่วแม่ มันบ่แม่นจั่งซั้น แม่เป็นผู้ดูแลกิจการสงฆ์ทั้งวัดเหนือ แม่อยากได้อีหยังแม่ก็ต้องเอามา เพิ่นก็ให้แม่มาคือเก่า จั่งห่อบังสุกุลจั่งซี้ พระเพิ่นบ่เปิดเด้วัดเหนือ บ่คือวัดใต้เด้ เพิ่นก็มอบให้แม่เปิด คันเปิดจั่งซี้แม่ก็ได้พริกแห้ง ได้เกีย เอามาบ้านมาซองมาขั่วไว้เฮือนเฮาซั่นตั่วเนาะ บ่ได้ซื้อแม่เนาะสู แม่ ปลากระป๋องก็มีเด้นี่ เออ ปลากระป๋องนั่นล่ะ สามแม่ครัวอย่างดี แม่ แม่เอ้ย ข้อยขี้คร้านเว้ากับเจ้าแม่ มีจดหมายมาหาเจ้าตั่ว จดหมายมาจากไสล่ะนะ เอา ตีตราต่างประเทศพุ้นเด้ล่ะแม่ เจ้าก็เบิ่งแล้วเป็นหยังประเทศใด เอา คันว่าตีตรามาจากต่างประเทศ เอา พี่น้องเจ้าอยู่ประเทศลาวเวียงจันทน์นี่ตั่ว เพิ่นสิเอาลูกไพร่ลูกเขยมื้ออื่นมื้อฮือนี่ เฮ็ดจั่งใดแม่จั่งค่อยสิไปทันบัดนี้นางเอ้ย ของฝากของต้อนบ่ยากแม่ ไปทันแท้แน่นอน เพราะว่าของฝากของต้อนอยู่ในสวนเจ้านี่เด้ อ๋อ บักม่วงบักมี่ว่าติ ผักนางหยังหญ้าก็อยู่สวนวัดติดกับวัดใต้นี่ล่ะว่าติ จั่งซั้น เอา คันซั้นแม่สิออกไปเบิ่งก่อนนะลูกหล่า ไสล่ะเสียมกับกะต่าอยู่ไส เตรียมแล้วแม่ ห่ออยู่ซานแล้วแม่ เตรียมไว้แล้ว เออ แล้วบัดนี้เก็บเสื้อผ้ายัดใส่กระเป๋าให้แม่เด้อนาง แม่สิฟ้าวไปฟ้าวมาลูกหล่า จ้า หลังจากนั้นแม่ใหญ่เอี้ยงก็เลยออกไปสวนซั้นเด้อีแม่ คันว่าออกไปสวนแล้ว คันว่าสวนของแม่ใหญ่เอี้ยงนี่บ่มีผู้ใดย่างใกล้ย่างกาย เขาว่าลาวปากจัดพะนะ เออ แต่ว่ามื้อวานนี่ข้อยก็ปิดฮั้วปิดสวนไว้อย่างดี มื้อนี้ฮั้วสวนข้อยเป็นหยังข้อยเปิดอ้าโจ่งโป่งจั่งซี้ แม่นผู้ใดมาเข้าสวนข้อยอีกเนาะ ฮีนี่เนาะ คันว่าควายทางนี้ก็บ่ดื้อ งัวทางนี้ก็บ่ดื้อ คันว่าเบิ่งแล้วมันก็เป็นฮอยคน ฮอยคนคักๆ มันบ่แม่นคนธรรมดา คันว่าฮอยเกิบนี่บ่แม่นเกิบดาวเทียมเด้อีแม่ มันเกิบสะกรอ คันเกิบสะกรอจั่งซี้มีแต่เกิบพระเณรวัดใต้เท่านั้น แม่ใหญ่บัดเนี่ย มันปิดเทอมซั้นแล้ว เข้าพรรษามันมายามบ้านยามซอง แสดงว่าพระเณรวัดใต้เข้าสวนข้อยคักๆ ใส่เกิบสะกรออย่างดี บ่แม่นเกิบนั่นยาง บ่แม่นเกิบช้างดาว เอ้า ข้อยสิไปเบิ่งหน่อไม้ข้อยเบิ่งก่อนน่ะ หน่อไม้สองหน่อข้อยปกไว้มื้อวานนี่ยายเอ้ย ก็บ่เหลือ เห็นแต่เปียกหน่อไม้ แต่ว่าเปียกหน่อไม้มันย้ายไปทางโรงครัวพ่อใหญ่ยาคูง่องหัวล้านนกกระสุมวัดใต้พุ้นเด้อบัดนี้เด้อ ข้อยมาบ่อยากเหยียบวัดใต้กะดอกกะเดี้ยแท้ ข้อยมาบ่อยากเหยียบกะดอกกะเดี้ยแท้ บ่อยากเอาขี้ดินแปดตีนมาเป็นเสนียดจัญไรอยู่บ้านอยู่ซองเด้ เอ๊ะ มันก็จำเป็นต้องนำเปียกหน่อไม้ไปซั้นตั่วมื้อนี้เนาะ เอ้า คันมาฮอดกุฏิเพิ่นแล้ว เห็นแต่เกิบจอดอยู่หน้ากุฏิ คู่หนึ่งใส่ออกงาน คู่หนึ่งใส่อยู่วัด เห็นครบทั้งสองคู่ หน้าแก้ว แต่ว่าบัดนี้ คือมิดซีรีจั่งซี้ คือบ่จั่งบ่มีผู้ใดอยู่แท้ คือเป็นวัดร้างจั่งซี้ เอ้า ข้อยสิเอิ้นมึงก่อนน่ะ อยู่บ่อยู่ก็เห็นกันมื้อนี้ละวันเถาะ พระองค์นี่วันเถาะ ยะครู ยะครู เพิ่นจาน จานเอ้ยจาน เอ้า คือบ่ปากบ่ขานล่ะอีพ่อ บ่แม่นนอนสมาธิติ พระวัดนี้ก็ได้ บ่แม่นนั่งสมาธิดอก ข้อยว่าจั่งใดต้องนอนสมาธิคักๆ ข้อยสิเอิ้นมึงใหม่ มึงก่อนน่ะอีแม่ เพิ่นยะครู ยะครู จาน เพิ่นจาน เอ้า พระเอ้ย พระ อ้าว มันเสียงผู้ใดมาเอิ้น แต้มแก่พระเอ้ย พระอยู่หั่นเหอ เสียงเอี้ยงนี่ล่ะ เอ้า ยายเอี้ยง อีหยัง 10 ปีมานี้สาดบ่เคยมาเหยียบวัดไต มื้อนี้คือพ้อมาล่ะ ข้อยบ่เคยคิดว่าสิมาเหยียบจักเทื่อดอกยะครู บ่เคยคิดว่าสิมาเหยียบเอาขี้ดินแปดตีนไปเป็นเสนียดจัญไรอยู่บ้านอยู่ช่องดอก มีธุระ มีธุระมาหาอาตมา มีธุระประการใด เว้าอาตมาฟังมันกันนา ข้อยสิมาถามเจ้าซั่นดอก ถามหยังล่ะ มื้อเช้านี่เนาะ สิแตกเข่ากับ โอ้ย เอ้า สันเข่ากับหยังกับผู้ขา สันเข่ากับหยังกับผู้ขา โอ้ ยายเอี้ยงเจ้านี่ แม่วัดแม่วาแท้ๆ เว้ากับพระกับเจ้า บ่มีสำรวมสมาธิปัญญา รักษากายเจ้าเรียบร้อย เจ้าบ่คือบ่ฮู้จักคิดจักอ่านแหน่ก่อนสิเว้ากับพระกับเจ้า หือยายเอี้ยง มันสูน มันสูน สูนซั่นตั๊ว มันสิบ่มาซะติสูนงวดนี่ เอาจักละ ยายเอี้ยง แม่นหยัง มื้อเช้านี่ มาสันเข่าอยู่บ้านกอกก็มีหลายสิ่งหลายอย่างตั๊วยายเอี้ยง แม่นหยังล่ะ มีลาบงัว ของมักตั๊วนี่ มักหลายเนาะ อีหยังอีก แกงหน่อไม้ ใส่ผักขาตั๊วยายเอี้ยง อันหนึ่งแซ่บ อันนี้ล่ะอาตมามักหลายยายเอี้ยง หน่อไม้หยัง หน่อไม้ไผบ้านนี่แหล้ว หน่อไม้ไผบ้าน แม่น อ่อนบ่ อ่อนอยู่ แซ่บคักอีหลีเนี่ย แซ่บ กินจักองค์ ห้าลูกแล้วมื้อเช้า แต่ว่าอาตมาฉันผู้เดียว มันสั่งบ่ฆ่าข้อมันตายเมิดวัดเมิดวาเนาะ สิแตกของญาติของโยมนั่นเนาะ หยังก่อ ว่าแม่นหยังดอก หน่อไม้ข่อยเสีย หืม หน่อไม้เสีย ปาดโธ่ เจ้าเนาะ หน่อไม้เสีย เว้าง่ายๆ มามื้อนี้ มาหาอาตมานี่ว่าอาตมาไปลักเอาหน่อไม้แม่นบ่ เอา เด้ ข้อยก็ว่าจังซั่นแหล้ว เพราะว่าหน่อไม้ยายตั้งแต่สวนของข่อยมาฮอดโรงครัวเจ้าพี้แม่ ผู้ใดสิไปลักอยู่หั่นนอกจากพระองค์นี้ หยุด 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 ยายเอี้ยง เจ้าจะมาหาเว้าบ้านไกลบ้านใกล้ เพิ่นสิได้ยิน อาตมาอายคน อาตมาบ่เคยไปลักของโยมจักเทื่อดอก สร้างหาเว้าแต่เจ้านี่ เอ้า บ่ลักมันคือสิยายมาฮอดโรงครัวเจ้า คันเพิ่นยาคู อันนั้นอาตมาก็บ่ฮู้จัก อาตมาบ่ฮู้จักดอก แต่ว่ามื้อเช้าฉันแกงหน่อไม้อีหลีอยู่ใส่ผักขานี่ล่ะ ยายเอี้ยง ลักมาให้แม่เจ้าแกงให้กินบัดติ จักล่ะ อาตมาบ่ฮู้จักดอกข้อนั้น เฮ้ย นี่มันเป็นตาซังหลายซะ เป็นหยังเนาะยายเอี้ยง มันลักกินของญาติของโยมนี่ล่ะนะ บ่เยี่ยมบ่อายเนี่ย จังลูกพระลูกเณรนี่เป็นหยังคือบ่สอนในยามทำวัตรเช้าทำวัตรแลงนั่นน่ะ มันเป็นหยัง เอากระบอกมันนี่เป็นหยัง อันนี้เกิบเณรใดนี่ กับผ้าอาบน้ำเณรใดนี่ ปิวแวะๆอยู่เทิงปลายบักพร้าวข่อยพุ้นน่ะ เออ เหรอ ยายเอี้ยง แม่นหยัง ลูกพระลูกเณรที่เขาไปเรียนมหาจุฬานั่น เขาก็จบแล้ว บางคนเขาก็สึกออกไป บางคนเขาก็เรียนต่อ เขามาหาอาตมา เขาบ่เคยไปลักของยายเอี้ยงจักเทื่อ ยาย บ่ลักจังใดเนี่ย ครูเจ้าบ่ได้ติดต้อยห้อยตามเขาทุกบาทย่างอยู่ สมาเว้าจังซี่แท้ เอ้า เพิ่นมาผักนั่งหยังหญ้าว่าซั่น ข่อยปลูกไว้กับมูลเอเล่ปานห้อยควายมายอง ผู้ใดสิไปลักอยู่ลักกินนอก อยู่หั่นนอกจากพระเณรวัดไต สอนเขาเนี่ยเป็นหยังจั่วเอ้ย เณรเอ้ย พระเอ้ย ยามเช้ายามแลงนั่นน่ะ เออ ของยายเอี้ยงอย่าไปแตะ อย่าไปต้อง อย่าไปบายของลาวเด้อ บักมี่บักม่วงนั่นน่ะ บอกว่าเป็นติสอน ว่าเป็นติสอนผู้สอนคนนั่นน่ะ ทายกก็คือหลายอยู่ คือบ่บอกทายกน่ะ มาไถปลูกสิแตกแดกห่า บ่เป็นติผักนั่นน่ะ จะไปลักของญาติของโยมแท้ หยุด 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 อีหยัง ยายเอี้ยง ให้อาตมาถามดู ถามหยัง เดี๋ยวนี้มันที่ผู้ใดเจ้าว่ามาดู ที่ข่อย ที่ของเจ้า แม่นล่ะ อาตมาก็บ่เถียง แต่ว่าเจ้าปลูกกอไผ่นั่น เดี๋ยวนี้มันลามมาฮอดไส เจ้าคิดเบิ่งดู คิดเบิ่งคักๆ ก่อนเจ้าสิเว้ากับพระกับเจ้า ข่อยบ่คิด เจ้าฟังให้ดี ฟังอยู่แล้ว เจ้าเว้าขึ้นมาจังซี่ เจ้าบอกพ่อใหญ่ทายกบ้านกอกไปบอกข่อยเลี้ยงกอไผ่นี่ล่ะ พ่อจันทร์สุดกับพ่อดำ เออ พ่อใหญ่สุดนั่นล่ะ แม่น เจ้าไปบอกลาว ไปบอกข่อยเฮ็ดหยัง กับแม่ไข่พร้อมพุ้นล่ะแม่ เออ เทิงแม่ใหญ่ไข่พร้อมล่ะ เออ ไปบอกบ้าน ไปบอกแม่ยายเอี้ยงแหน่เด้อ หน่อไม้มันลามมาหลายแล้ว เพิ่นล้อมเอาหลายแล้ว จังซี่เจ้าก็ไปบอก แม่น ผัดพระสงฆ์ว่าซั่น ยามเป็นบุญเป็นงานว่าซั่น บุญพระเวสยามใดไปตัดเอาต้นไม้ เอาไม้ไผ่ข่อยมาใส่ บ่ตัดซื่อๆ เอามาใส่เป็นธงพระเวสอ้อมวัดอ้อมวาเอาโลด ยามสิเป็นบุญยามใดว่าซั่น ไปตัดมาอ้อมเฮ็ดสอยดาวหมู่นั่นตั๊ว เฮ็ดหนูนาพาโชคหมู่นั่นตั๊ว ไปตัดของญาติของโยม ไปตัดเฮ็ดหยังก็ว่าน่ะ มันบ่แม่นจังซั่นยายเอี้ยง แม่นหยัง เดี๋ยวนี้เจ้าคิดเบิ่ง อาตมาก็บ่ได้ว่าเจ้าดอกที่ของเจ้า แต่ว่าตอนนี้กอไผ่นี่มันลามเข้ามาฮอดเมรุแล้ว เสียพระเณรวัดใต้ไปอยู่ไส เจ้าจั่งหาเว้าหาว่าแท้ เอ้า ข้อยสิถามเจ้า ถามมา กอไผ่กอนี่ผู้ใดปลูกไว้ ถามพ่อใหญ่สุดกับแม่ใหญ่ไข่เบิ่งก่อนน่ะ อาตมามาอยู่บ้านกองนี่ อาตมามาอยู่นี่ก็เห็นแล้วนี่ กอไผ่กอนี่ นั่นล่ะ มันสังพ่ออีแก้วปลูกไว้ แม่น คันปลูกไว้จังซั่นแล้ว ปีใดฝนมันดี มันก็คิดว่าเป็นที่เจ้าของ มันก็แผ่ออกไปเนาะไหม แม่น คันมันบ่คิดว่าเป็นที่เจ้าของ มันบ่แผ่ออกไปดอก คันแผ่ออกไปก็ต้องยกเสาจวนไปล้อม มันต้องเป็นที่ของข่อยแม่เนาะ หน่อไม้ข่อยแม่ บ่แม่นหน่อไม้พระปลูกแม่เนาะ ยายเอี้ยง คันมันหยับไปทางที่ของเจ้า อาตมาก็บ่ได้ว่าดอก แต่ว่ากอไผ่กอนี่มันลามมาฮอดเมรุแล้ว เสียพระเณรวัดใต้นี่ไปอยู่ไส จั่งคิดเบิ่งคักๆ กันแม่ ก่อนสิเว้า แต่สมาเว้าจังซี่ สิมาเถียงญาติเถียงโยมอยู่นี่ติ เหอ พระองค์นี่มาเก่งกะดอกกะเดี้ยแท้ อาตมาบ่ได้เก่ง อาตมาเว้าความถูกต้อง อดซะเด้อ อดซะเด้อ อดหยัง กำปั้นอย่าได้ตีปากพระเด้อมื้อนี้ แน่ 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 มันสิเป็นบาปเป็นกรรม ไป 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 สิไปไสก็ไป ข้อยฝากไว้ก่อน ข้อยสิพาไปประเทศลาวเวียงจันทน์ซื่อๆ ดอก ไปโลด บ่มีน้ำหูน้ำตานำดอก บ่เงิดดอกพระองค์นี่ ดีแล้ว พ่อใหญ่ข้อสั่น อันใด เจ้าอยากอยู่บ้านกอกนี่ต่อไปบ่ เป็นหยังล่ะ คันอยากอยู่บ้านกอกต่อไปต้องฟังความเอี้ยงเด้ เนาะแม่ไข่ โอ้ ฟัง คันเอี้ยงเว้าหยังก็ต้องฟังเด้ คันบ่ฟังว่าซั่น ข้อยสิบอกผู้บ่าวผู้แพ้วบ้านกอกนี่มาตำบักพริกอูดกุดมันหนีมื้ออื่นเช้านี่ เออ เอามา อาตมาสิลองเบิ่งดู นั่นละ อยู่นี่ ได้ไป ข้อยสิมาเอาคืน ข้อยบ่จับลูกน้องดอก ข้อยสิจับหัวโปมันนั่นล่ะเข้าคุกบัดนี้ เออ ไปโลด แก้วเอ้ย แก้ว เอาแม่ เป็นจั่งใดแม่ คือหน้าบูดหน้าเบี้ยวมาแม่ บ่ได้ดอกหน่อไม้นั่นน่ะ เอา หน่อไม้จะไปไสเบิด พระลักกินหมดแล้ว แน่ แน่แม่ อย่าไปหาเว้าเรื่องพระเรื่องแก้วเด้อแม่ พระสิได้สิมาหาลักของญาติของโยมแม่ มาสั่งเว้าสั่งว่า เอา ก็พระวัดใต้นี่แหละลักกินหน่อไม้แม่สองหน่อ หน่อส่ำขาโต้ยนี่ สิไปฝากพี่ฝากน้องก็ไปลักกินตั๊ว แม่ มันสิเป็นบาปเป็นกรรมแม่ อย่าไปเว้าหลาย เอา แม่บ่ได้ใส่บาปใส่กรรม บ่ได้เป็นบาปเป็นกรรมกับพระวัดใต้ดอก แม่บ่เคยเอาบุญกับวัดใต้จักเทื่อ บุญมันเป็นโตจั่งใด โตโคโลเคเลบ่ แม่เอ้ย ข้อยเปิดข้อยหนายหลายแม่ อีหยัง ข้อยเตรียมไว้แล้วแม่ เจ้าไปซะแม่ รถสามล้อก็เอิ้นมาเตรียมไว้แล้ว กระเป๋าน่ะ กระเป๋าก็เตรียมแล้วแม่ เออ ก็ซั่นแม่สิไปก่อน สิไปแม่สิสั่งก่อนเด้ สั่งจั่งใด คันแม่บ่อยู่บ้านอยู่ซองนี่ อีหล่าไปวัดไปวาให้แม่เด้อ วัดเหนือเด้อ จ้า ย่าคูจ้อยเด้ บ่แม่นย่าคูงอง จ้า เฮ็ดนำทำตาม จำให้ดี จำตั๊วแม่ บักขามหวาน 2 โล แม่ซื้อมาไว้น่ะ ก็ไปถวายหลวงพ่อ จ้า เออ ก็สิไปถวายเพิ่นแล้วบัดนี้ ก็บอกเพิ่นนำ คันเพิ่นถามว่าแม่ยายเอี้ยงไปไส ก็บอกเพิ่นว่าไปประเทศลาวเด้อ เออ ก็เฮ็ดนำทำตามตั๊ว เอา แม่สิไปดอก รถสามล้ออยู่ไสล่ะ เตรียมแล้วแม่ เตรียมแล้ว แม่ไปก่อนเด้อแก้ว จ้า บ๊ายบาย โอ้ย ข้อยบ่ส่วงหลาย โยมพ่อโยมแม่ อีแม่ลาวไปเฮ็ดจั่งใด ผู้นั้นก็เว้า ผู้นี้ก็ว่า ไปด่าพระคุณเจ้าเนาะ ด่าพระด่าเณรด้วยคำหยาบคายสารพัด ปาด ผู้ข้าสิแต่งปิ่นโตซั่นตั๊ว แต่งแล้วผู้ข้าก็สิไปเพล ถามความเป็นจริงว่าอีแม่มาด่าพระคุณเจ้าด้วยเหตุอันใด เมื่อนางรำพึงรำพันแล้ว นางก็นำปิ่นโตเข้าวัดใต้ แล้วก็นั่งส่วนที่ควรก็มีนาการละบัดนี้ อ้าว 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 นกแก้ว เจ้ามามื้อนี้มีธุระประการใดล่ะนกแก้ว อ้าว อ้าว คันมาตอน 4 โมงครึ่ง มีปิ่นโตมาด้วยจั่งซี้ก็ถือว่ามาเพลตั๊วคุณอาจารย์ ก็ยังมาถามแปลกๆ จั่งซั้น หยุด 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 นกแก้ว มื้อวานนี่แม่ของเจ้าก็มานาอาตมาอยู่วัดอยู่วาเสียหาย หมู่เจ้าศรัทธาแต่วัดเหนือพุ้น เจ้าไปเพลวัดเหนือ ไป ไป หนีสิไปตายไสก็ไปโลด ไป แม่นั้นกัลยาแก้ว ยินคำปยเอกเล่า หาไทยเบาปานนุ่นเหี่ยว ลดหนาวเจียวไปทั่วกาย เจ้าหัวพี่เจ้าหัวอ้ายเย้ยยอกะพอขาย นี่ยังเด้ เป็นคำไก่ของอาจารย์ ที่พระเณรเพิ่นย่อยองนะ น้ำตานองขนำแจ่มนะ พออยากตอนเอ้ย กูเตียวเล่น เรื่องความขาดบ่ทันแปลเลย ในก้มหน้า จึงจะเว้ากล่าวแถลง ว่าอาจารย์เอ้ย เจ้าบ่ทันรู้แจ้ง จึงได้แต่งพาเพี้ยน สัวบ่เห็นเหม็นบ่พบ อย่าเฝ้าจาคำเย้ย ลูกเขยเอ้ย กับแม่เฒ่าคนหลานสั้นแสน คือจั่งพากำเนรรักษาศีลผู้ละขั้น อันเซิงสั้นผู้ละม้วยนะ กล้วยกะตางนอก กล้วยไข่กะตางยังขาว สิเหมาเบิดซุ่มแสง บ่อยากกันสิคือบ่ ที่สนอเป็นเด็กน้อย ความเจริญนั้นเติบใหญ่ เรื่องแม่สั้นกับว่าไต้ บ่ทันรู้ว่าเรื่องน้ำนา สิมาถูกอาจารย์ซ้ำให้รับบาปคือแพ้ กะแปสักดาสมมาโตเฮียนนา ขอโรงเรียนอาจารย์เจ้าผู้ทรงศีลให้เกตที โตได้ดีนิมนต์แยกออกบ้าง อย่าเมาเข้าบ่แม่นละของนา ว่าอาจารย์เอ้ย แม่สั้นสร้างเรื่องบุญนา แม่สั้นสร้างเรื่องบุญให้แจ้วัดแนวใด นิมนต์ไขว่าจาบอกไม้สันโลพญาครูก็เลื่อนล้นนา ทั้งบวชโดนเห็นฟ้าก่อน อย่าเว้าแบบแผงสอน แทงหัวใจลูกเต้า คือสันโลครูสุเนียมนา สาบันใจได้ว่าแก้วบ่รู้เลี้ยงเครื่องขาด แม่ครั้งเดียวบ่อยากถาม ย่านเดินมันดาหาย อาจารย์เอ้ย เจ้าขอไหว้ มนต์บรรยายบอกสั้นนาเนี่ย อย่าเอาขัดเอาแขงหาแต่ทางเย้ยๆ สันสิบ้าปวงตาย อันความดีชั่วร้ายถือเป็นเรื่องไผมันนา เสียสารเหม็นดอมบ่อาจเหม็นน้ำได้ ขออภัยที่สั้นส่อ ทั้งน้ำตานั้นถามไถ่ ย้อนความเลื่อมใส จึงได้มาส่งข่าว ทั้งอยากรู้ว่าเรื่องมีนา อีกทั้งนายมื้อนี้ผู้เป็นแม่ของฉัน ไปเวียงจันทน์ประเทศลาว เพื่อประสงค์ขันยามน้อง ที่สันของคอยท่า หาเวลาตั้งหลายหา โอกาสดีจังได้มา บัดถูกเว้าเยาะเย้ย สมควรบ่ ให้หินตองนั่นดอกนา สาธุเอ้ย นั่นแหละ คุณอาจารย์เอ้ย อีแม่เราบ่ยอมรับความเป็นจริงดอก เราว่าเราบ่ได้แย่งที่ธรณีสงฆ์ เว้าจังใดอีแม่เราก็ดันตะเข้าทางเราดอกคุณอาจารย์ โอ้ นกแก้วเอ้ย แม่ของเจ้ายายนกเอี้ยงนั่น เป็นมีแต่ความโลภ ความโกรธ ความหลง แม่นผู้ใดบอกผู้ใดสอน เราก็บ่ฟังดอก ฟัง อาตมาสิเว้าเจ้าฟังเด้อนกแก้วเด้อ เว้าเรื่องราวต่างๆ เว้าความจริงเด้อ ว่าอีแม่เราผิดจังใด เราสร้างกรรมสร้างเวรจังใดกับคุณอาจารย์ เว้าให้นางฟังแหน่ บัดนี้ ขอเชิญฟังก่อนเด้อ เรื่องราวที่เป็นมา โทษที่กาหลายๆ ที่ว่าเพื่อเฉลยอ้าง เรื่องสองเทิง เรื่องสองทางทั้งสองกำ ขอแนะนำ โอ้ย บ่ได้เขียนแต่งแก้มสันเว้าดอกว่าเอาหน่อแม่น เดิมทีแม่ของเจ้าปลูกก็ไปและริมลาน จะมาปิลเขตแดน ปิลขวาทางซ้าย เวลาไกลล่วงแล้ว 20 ปีได้เกิดที่ กินเขียนว่านดอกที่เนี่ยว่าไม่ไปบ้านเป็นไม่ดอกแพง ยาย อิหยังหาเว้า เพิ่นบ่ว่าโลภที่เดือดร้อน ไผบอกสอนลาวก็ผิด ฝ่ายลาวก็เถียงโต้ ข้างกก ข้างกกนา จงสิข้าจงไปเบิ่ง ถัดมานั่งเฮือนเราเลยสังว่าแต่ไปเสริมสร้างตะวัดเนือน จึงเกิดเรื่องยืดเยื้อไม่เบี้ยดอกเมากัน บอกมีวันกลมเกี่ยวกะทอใหญ่ดอกน้องก้อย เทื่อหนึ่งสำเนียงน้อยแปรสับเอาหน่อไม้แผ่ ย้อนความบ่เข้าใจมันเกิดโยกำตั้งเบี่ยงว่าเจ้าของ เฒ่ายาเอ้ยเงียงเลยห้องด่าว่าเมิดบาดนวลสารพัดล้วนแต่คำเปื้อเปลี่ยน ไผไปเตียนเล่ากะหาย บ่ยอมรับฟังเขาเลี้ยง จึงเป็นก่อพญานกยัง แต่ตอนนั้นล่ะ ให้อยู่ดีนั่นล่ะนะ กำกับปันนั่นเนี่ย กะติของกะติของล่ะ เนี่ยเป็นหยังนั่นล่ะนะ ล่ะน้อง จังสละนกแก้วเอ้ย กลับขึ้นไปเมือบ้านบอกแม่ของเจ้าเด้อนกแก้วเด้อไป หลังจากที่ลาจากท่านอาจารย์ กลับจากอารามแล้วก็มาหามารดา เมื่อมาถึงแล้วก็รอมารดากลับมาจากฝั่งประเทศลาวก็มีนาการะบัดนี้ สามารถตาปณะบัดนี้จะกล่าวถึงมารดาของสาวนกแก้วอีกครั้งหนึ่ง เมื่อกลับมาจากประเทศลาว รู้สึกว่าจะเหนื่อยทั้งกายและใจ ก็เลยพูดขึ้นว่า แก้วเอ้ย แก้ว มาฮับกระเป๋าแม่เข้าบ้านเข้าซองแน่นางเอ้ย แม่มาเมื่อยมาล้าแท้อีหล่า เทิงวินเทิงเวียนซั่นเด้เดี๋ยวนี้แก้ว แม่ ทั้งเมียทั้งหล้าทั้งวินทั้งเวียน แม่ นางบ่เข้าใจดอกแม่ ไปประเทศลาวกลับมาก็บ่ได้ย่างตัว เจ้าเมียจังใด เจ้าวินอันใด แม่เว้าให้นางฟังเบิ่งกะนา มันก็บ่ได้ย่างดอกนางเอ้ย แต่ว่าแม่ขี่เรือข้ามห้วยใหญ่มาหนองคายนั่น โอ้ย เบิ่งน้ำมันหมุนตุ่นหลุนตุ่นหลุนอยู่ แม่เบิ่งตาน้ำหลาย แม่ก็เลยวินเลยเวียนซั่นดอกลูกหล่า เอายาตาหอมหาเกดีมาให้แม่กินเบิ่งก่อนน่ะลูกหล่าเอ้ย แม่เอ้ย เพิ่นเอิ้นแม่น้ำโขงตั๊วแม่ บ่เอิ้นห้วยใหญ่คือเจ้าดอก เอิ้นกะซ่างเพิ่น แม่สิเอิ้นห้วยใหญ่คือเก่า ตำรวจโกสุมบ่กลับจับแม่ดอกติล่ะ แม่เอ้ย เจ้าก็เว้าแต่เข้าข้างเจ้าของ แม่เอ้ย เอายาหอมหาเจดีแม่ เอา แม่กินแล้วแม่ก็มีแฮงท้องมีแฮงไส้ เซาวินเซาเวียนขึ้นมาไคแน่แล้วล่ะลูกหล่า โอ้ย สิแม่นดีหลายซะลูกก็ได้เนาะ บัดนี้แก้ว จังใดแม่ พ่อลุงกับแม่ป้าของเจ้านั่นน่ะ ลูกได้ลูกเขยมาเขยร่ำเขยรวยกะดอกกะเดี้ยแท้นางเอ้ย ได้ลูกเขยน่ะบ่แม่นคน เอา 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 บ่แม่นคน บ่แม่นคนจังใดแม่ บ่แม่นคนจังใด เป็นพญานาคติ โอ้ย สิเป็นพญานาคจังใด ได้ลูกเขยเป็นผาลัง ผาลัง ผาลัง ว้าย ฝรั่งซั่นดอก เฮ้อ ฝรั่ง เขาเอิ้นฝรั่งติ จ้า ทรงใหญ่ๆ สูงๆ หัวแดงๆ น่ะนะ ก็จังซั่นตั๊วเนาะ เอ้า เอิ้นกะซ่างเพิ่นล่ะ แม่สิเอิ้นผาลังคือเก่านี่ล่ะ อย่าให้เอิ้นแม่ฝรั่งเถาะ แม่เว้าบ่เป็นดอก เอิ้นแต่ผาลัง ผาลังนั่นล่ะ แม่เอ้ย เฒ่าโบราณล้ำโบราณหลวง เออ เอาเว้าเบิ่งกันนะแม่ พี่น้องปองไปเฮาเป็นจังใด เออ เพิ่นก็อยู่ดีมีแฮงอยู่นั่นล่ะลูกหล่าเอ้ย ข้าวน้ำซ้ำปลาก็อุดมสมบูรณ์ น้ำท่านาวังก็ตกดีปานหยัง ฝนก็ได้บ่คือเมืองไทยเฮาดอกลูกหล่า แต่ว่าบัดนี้ เป็นจังใดแม่ โอ้ ย ฝรั่งอีหยัง มันลงจากรถมา มันมาจับแขนพ่อลุงกับแม่ป้าของเจ้า แต่ว่าฮอดแม่มันบ่จับแขนเด้แก้ว จั่งใดแม่ มันกอดแม่แล้วก็หอมแก้มซ้ายแก้มขวาแม่จั่งซี้ มันหมายความว่าจั่งใดแก้ว แม่เอ้ย เจ้าก็หลงดีใจไปเนาะแม่ เอาก็ดีใจซั่นตั๊วเนาะ ผัวตายไปหลายปีแล้ว ถืกฝรั่งกอดจั่งซั่น แม่ก็ดีใจขึ้นมาตั๊วเนาะ แม่ มันเป็นประเพณีตั๊ว เป็นประเพณีการทักทายกันซื่อๆดอก เป็นประเพณี เออ อย่าคิดมากหลาย มันถามแม่พร้อมเด้แก้ว ถามจั่งใด What your name เอาป๊าด เจ้าตอบได้บ่ล่ะแม่ เจ้าเข้าใจบ่ล่ะแม่ แม่ก็ตอบได้ตั๊วเนาะ แม่เป็นเมียภารโรงเก่ากะดอกกะเดี้ยแม่เนาะ แม่ไปเก็บเศษกระดาษมาชั่งกิโลขายอยู่ข้างชั้น ป.5 ป.6 ได้ยินครูสอนฟุดฟิดโฟไฟอยู่แม่เนาะ ติ พอตาถามว่า What your name แม่ก็ตอบว่า My name is เอียงพุ้นแหล้ว ปาดป๊าด เจ้าก็เอาตัวรอดตั๊วล่ะเนาะแม่ เอาตัวรอดโดยตรง แต่ว่าบัดนี้แม่สิโง่มาถามทั้งบ้านทั้งซองเด้ลูกหล่า ถามอะไรแม่ คันแม่บ่อยู่บ้านอยู่ซองจั่งซี้ อีหล่าไปวัดไปวาให้แม่บ่ บักขามหวานเอาไปถวายเพิ่นบ่ ข้าวฮ้อนๆ เอาไปถวายเพิ่นบ่ สันดอกกระป๋องปลาแดกลวกผักนั่นนะ เอาแม่ เอาไปถวายตั๊วเนาะ เฮ็ดนำทำตามเบิดละแม่ ฮะ เฮ็ดนำทำตามเจ้าทุกสิ่งทุกประการ โอ้ เอาไปอยู่ดอกว่าติ แต่ว่าคือแปลกแท้ล่ะแม่ เจ้าบ่ได้สั่ง เจ้าบ่ได้ลาเพิ่นติ เอาแปลกแบบใด แม่คือบอกคือลาลาวอยู่ คือเว้าอยู่ว่าแม่สิไปประเทศลาว 2 มื้อ 2 มื้อ แม่ว่าจั่งซี้เด้ล่ะ บอกยาคูจ้อยก็ได้ ติ เพิ่นละว่า 10 ปีล้ำ 20 ปีล้ำ บ่เห็นกวางมายามมัง เขาคือเล่าจักเห็นเจ้าเทื่อเดียว หมายความว่าจั่งใดแม่ เจ้าบ่เคยไปวัดนี่ติแม่ เอา แม่มันไปวัดใดกันแท้เดี๋ยวนี้แก้ว แม่ ไปวัดใดก็ได้บุญเบิดดอก ได้บุญทุกวัดทุกสถานที่ ให้เจ้าฟังดีๆเด้อแม่ เจ้าอย่าช็อกเด้อ เอาเว้ามาเบิ่งก่อนน่ะ ข้อยไปวัดใต้ตั๊วแม่ เฮ้อ นางไปวัดใต้ ไปวัดใต้ติดเฮียนเฮาเนี่ย ติดเฮียนเฮานี่ล่ะแม่ กระดูกพ่อเจ้าอยู่พุ้นติ เจ้าก็ไปส่งข้าวพระเณรวัดใต้นี่นี่ อ้าย แก้วเอ้ยแก้ว แม่บอกไปวัดเหนือ เป็นหยังคือบ่ไป แล่นสอหลอไปหยังวัดใต้ แม่มาเสียดายสิ่งเสียดายของแท้ บักขามหวานโลละ 200 300 สิเฮ็ดสิทำเป็นหยังคือบ่คิดบ่อ่านแน่นางเอ้ย เป็นหยังคือบ่อ่านแน่ เฮ้อ มันเป็นจั่งใดเดี๋ยวนี้ มันได้บุญเบิดนั่นล่ะแม่ เจ้าปลงซะแม่เอ้ย เจ้าทำใจ บ่ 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 แม่บ่เอาบุญนำวัดใต้ บุญวัดใต้มันเป็นโตจั่งใด มันบ่คือบุญวัดเหนือเด้ล่ะ นี่ล่ะเพิ่นว่า ลูกเต้าบ่ฟังความพ่อความแม่ ผีแก่เข้าบ่อนรก ฮู้จักบ่นางเอ้ย มันบาปมันกรรม แม่เอ้ย พ่อแม่บ่ฟังคำลูกคำเต้าเด้ล่ะแม่ คันพ่อแม่บ่ฟังความลูกความเต้า ผีเป่าพาไปกินสุกี้ยากี้อยู่บ้านผือพุ้นแหล้ว โอ้ย เตะเข้าโกเจ้าของอีกแล้ว เอากะโดยตรงนั่นล่ะ ที่ไปออกไปหายาคูง่องนั่นน่ะ บอกเพิ่นฮากบองปลาแดก ฮากลวกผักตำนิน ฮากแก้วฮ้อนๆ โอ้ย บ่แม่น ฮากแก้วแม่ออกมา ไป แหม มันสูนหลายกะดาย มันเลยเว้าไปทั่วทีป เพิ่นฮอกแล้ว เพิ่นฮากแล้ว เพิ่นฮากแล้ว บอกทางเก่าเด้ล่ะแม่ ออกทางใด ออกทางใหม่ ออกทางใหม่แม่เก่าคือเก่า มาเป็นปุ๋ยใส่ฮั้วใส่สวนแม่ ผิดไป อย่ามาเว้าหลาย ใหญ่ห่างอยู่นี่ บักกอกสิสับหน้าผากเอาเด้ แม่นาง นางลูกสาวหล่า ยินคำตัวใหญ่อีกแล้ว ไทเบาปานนุ่นเยี่ยวรถหนาวเจียวไปทั่วกาย ว่าแม่ ว่าแม่ มอบไปวัดศาสนา มอบไปวัดศาสนา ขออภัยเพียงข้อเดียว บ่ต่อเป็นบ่ตายอีก แม่ได้ต้องด้วย รวยศีลธรรมดีกว่านั้น เวลาตายสิโอ ปน เสียเป็นอย่างบาปบุญ มีแต่กายบ่ฝากร่าง อีกใจน้อมก็ส่วนพังนา แม่เอ๋ย แม่ผู้ได้สร้างเรื่องนั้นนา ให้เกิดเรื่องเครื่องขาด บ่แม่นส่ง บ่แม่นวัด หากแม่นมารดาเจ้า เหมาเอาดินคือว่า ธรณีนั้นเขตแบนนา ผู้ก็พายกันแผง แม่ก็ไปวัดใต้ ไผก็ฮู้ทั่วกาลา แพ้ฮอดใสเอาฮอดนั้น ควรบ่ให้ต้องดู พุ้นยาคูมาเตียน บัดว่ายาคูบ้าซุมทยกไทยกา เพิ่นว่ากันมาขอร้อง บัดว่าเพิ่นรวมหัวพากันแย่งเนื้อที่ สาวบ้านเว้าดีๆ เจ้าก็คมเคียดแค้นกันท่าดาประจาน นี่ล่ะอีแม่เอ้ย ธรรมดาก็ไพบ้าน ธรรมดาก็ไพบ้านปลูกแล้วแพ้บ่จักหยุด สูบหม่องใดเสียเลย บ่ไต่ต้องคันดูฟังนะ จงระวังนะกำตอง สนองน้ำนั้นซ้ำนะต้มนะ ข้าแต่เสียงวอวอ ข้าแต่เกิดปากเบี้ยว หาทางแก้แม่นบ่มีนะ แม่ อิหยัง แม่เอ้ย เจ้าอย่าไปหาเว้าหาว่าเด้อแม่ บาดนี้กรรมมันมีจริงๆ บาปมีค่ากรรมเวรมีแท้ เจ้าถวายคืนที่ธรณีสงฆ์ ถวายคืนแก่คุณอาจารย์เพิ่นซะเด้อแม่ บ่ต้องมาเว้าหลายใหญ่ห่างอยู่นี่ บ่ต้องมาเว้าความนั้นความนี้ บาปนรกมันสิมีจักขุมกับวัดใต้เนี่ย แม่สิจ้อนศีลเต้นขวมมันสู่ขุมนั่นล่ะมื้อเนี่ย เฮ้ย จะมันเจียงหายเนาะ ไป อย่ามาเว้าหลายใหญ่ห่างอยู่นี่ นี่ล่ะแม่นะ เทศน์เว้าเรื่องนี้บ่แม่นเอียงทางสอง บ่แม่นหลงทางวัด บ่แม่นเอียงทางซ้าย หมายประสานลอยเหล่าทั้งสองทางให้คือเก่า เรื่องมากพระมากแก้วอย่าจะเว้าให้เหนื่อยค้างนะ ว่าแม่เอ้ย มอบให้วัดสาต่อหน้า มอบให้วัดสาต่อหน้า เพียงก่อไผเพียงก่อ บ่พอจนพอทุกข์ดอกแม่เอ้ย ให้ต้องด้วย รวยสิ้นดาดดีกว่าหน้า เวลาตายสิอบอุ่น เสื้อเนี่ยเป็นหยังบาปบุญ มีแต่กายบ่ฝากล้างให้ใจเจ้า ให้จื้อจำนั่นดอกนา อีแม่เอ้ย นั่นแหละ แม่เอ้ย ข้อยเปิดไฟหน้าเจ้าหลาย ข้อยสิออกไปวัดดอกแม่ ออกไปโลด ออกไปวัด ออกไปหาผัวมึงอยู่วัดพุ้นละ ไป โอ้ย ขี้ปาก เจ้าจะปากเก่งปากดีแล้วนะแม่ บาปสินำสนองแก้วละ คุณอาจารย์เอ้ย มาซอยแจวเนี่ย ซอยแจวเนี่ย คุณอาจารย์ อ้าว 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 นกแก้วเอ้ย เจ้าฮ้องเจ้าไห้ออกมาวัดมาวามื้อนี้ มีธุระปากกันนี่ล่ะนกแก้ว มีเรื่องมีราวส่วนตัวคุณอาจารย์ อีแม่เพิ่นว่าเพิ่นบ่ผิดดอก เพิ่นว่าคุณอาจารย์เป็นฝ่ายผิดส่วนตัว เพิ่นด่าเพิ่นฮ้ายแจวซะเด้อเดี๋ยวนี้คุณอาจารย์ โอ้ย นอนนกแก้วเอ้ย แม่ของเจ้ายายเอี้ยง ลาวมีแต่ความโลภ ความโกรธ ความหลงดอกนกแก้วเอ้ย ผู้ใดไปบอกไปเว้าลาวก็บ่ฟังดอก ลาวบ่ฟังความคนดอกยายอันเนี่ย ให้คุณอาจารย์เว้าเรื่องกรรมให้หม่อมฉันฟังแหน่ เทศน์ให้อีฉันฟังแหน่ว่ามันมีจริงบ่ บาปมีค่ากรรมเวรมีแท้บ่ สามารถสนองในปัจจุบันทันด่วนได้บ่ ให้คุณอาจารย์เทศน์ให้นางฟังแหน่ โอ้ นกแก้วอยากฟังว่าเวรกรรมมีจริงบ่ ซั่นแม่นบ่ จั่งซั่นก็สิไปแนะนำอีแม่ซั่นตั๊ว เอาล่ะนกแก้วเอ้ย นั่งลงเด้อ เดี๋ยวอาตมาสิเทศน์ให้ฟังเด้อนกแก้วเด้อ บัดนี้ ห้องยางคู่ฟังเสียกลางนาบางหูตลอด ซอกไปเมืองสู่ขอแทงพ่อคู่สุดตอนนี้แมงมนุษย์ มนุษย์นี่โพดเร่าร้อนด้วยกิเลสนอกตัณหา หาวิชาก็ควรไฟเมื่อผมเห็นแก่ง แสงพระธรรมจ้องเมามัวกว่ากิเลส เหตุเพราะความอยากได้เข็ญเขียวอยู่บ่ โอ้ย เลยเห็นฟ้าฝ่ายดีกว่าดอกแพรใหม่ เกิดด้วยความรวยกินว่าจนสลดพร สาธุ เจริญแล้วเพิ่นกว่ากำดอกนำพา ผู้หลงกำสัวสาร ผู้หลงกำสัวสาเขาเอิ้นออกมา โอ้ย คันจังซั่นกะแม่นดามเขียนอ่านบ่ตรงจร สงสารมนุษย์ขาดมืดมนจนตายมวย แล้วจึงว่าสาธุ สาธุ สาธุ คนไขว่นอกทำสร้าง งานบุญไว้ถ้าเฮ แต่แล้วตกอเวจี ไฟนรกอดเอา ไฟนรกอดเอา เผาไหม้นอกเกสมนัวเมียน โอ้ย ยังเอาไปประแดงกลมนำน้ำพวกหมู่นอกคนเพล มันเด็ดเอ้ย เปิ้นกว่ากำบ่กระทำความชั่ว ย่านเป็นงัวเขาเบียด ย่านเป็นเวียนดอกแขวว่าง ย่านเป็นฝากต้นไม้บ่ยอมไกลดอกสว่าง เอาปลาตามเป็นน้ำฉลมรวมดอกกายเกณฑ์ ตั้งเส้นผิดบ่ยอมเดินกว่าแสวงดอกหาแดน บ่ลงตัวไม่มองคำ บ่ตามคำไม่มองข้าม ซึ่งว่าบาปเพิ่นบ่ควร เจริญแล้วล่ะ ให้อยู่ดีนั่นละนะ กำกับปันแน่นๆ กะติของกะติของละ เนี่ยเป็นหยังนั่นละนะ ละน้อง จังสละนกแก้วเอ้ย กลับขึ้นไปบอกแม่ของเจ้าเด้อนกแก้วไป หลังจากที่นกแก้วกลับจากอารามแล้ว ก็มาถึงบ้าน เห็นมารดาอาการผิดสังเกต นางก็ฉงนด้วยความกังวลก็มีนาการและบัดนี้ สามารถตาปานะบัดนี้จะกล่าวถึงมารดาของสาวนกแก้วอีกครั้งหนึ่ง เมื่อเห็นลูกสาวกลับมาจากวัดตั้งใจจะด่าให้เสียหายต่างๆ นานา ไม่รู้ว่าเป็นเพราะอะไรมาทิ่มแทงเจ็บปวดไปทั่วกายี ร้อนทวีพูดขึ้นกับลูกสาวของตนเองขึ้นว่า ห่วย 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 เออ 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 แก้ว อีหล่า มาเบิ่งเอาแม่แน่ลูกหลาน จะว่าอีหยังมาทั่งมาแทงแม่แก้ว แม่มาเจ็บมาปวดหลายแท้อีหล่า แม่ อันใดสิมาทั่งมาแทงเจ้าแม่ เจ้าคือนั่งเคี้ยวหมากอยู่ ลูกหลาน แม่นั่งเคี้ยวหมากได้คำสองคำนางเอ้ย แม่เห็นเจ้าย่างมาฮอดเดินบ้านเดินเฮือน แม่ตั้งใจว่าสิด่าอีหล่า ว่าสิอ้าปากด่า พอแต่ว่าอ้าปากขึ้นมันก็มาแทงแม่โลดแก้ว คันเป็นจังซี่แม่สิบ่ตายอยู่บ้านกอกซะได้แก้ว เอิ้นพี่เอิ้นน้องมาเบิ่งแม่แน่ลูกหลา แม่ นางบ่เข้าใจความหมายของแก้วดอก มันทั่งมันแทงจั่งใด เว้าแจ้งๆ ชัดๆ เบิ่งกันนะ ลูกหลา เจ้านั่งอยู่ข้างๆ แม่เด้อนางเด้อ อย่าออกไกลห่างแม่เด้อลูกหลาน ให้เบิ่งเอาแม่อยู่นี่เด้อลูกหลาน แม่เจ็บแม่ปวดหลายอีหล่า เออ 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 แม่ นางก็นั่งอยู่ข้างๆ แม่ เว้าให้นางฟังเบิ่งกันนะแม่ เจ้าก็ทรงเจ็บทรงปวดคักแท้ ฟังเด้อลูกหลาน นี่ บัดนี้นะ แก้วนางเอ๋ย ยายชราเฒ่านะ เมาเหมือนตามืดมอง คิดบ่ออกตัวก้อย สวายลมคมกระดาษดีหนู ปาดปาด มันเป็นตาเจ็บตาปวดคักแท้แม่ นะ เปล่าตาเมืองดอกตา เจ็บหม่องใด ปวดหม่องใดแม่ เว้าให้นางฟังแจ้งๆ เบิ่งกันนะ เปล่าตาเมืองดอกตากันป่วยปวดสวยนักนี่น้อง แม่ สุขภาพเจ้าก็ดีๆ อยู่แม่ มันสิเป็นกระทันหัน เตือนใส่บทตีลาเมืองแม่เด้อ นางแก้ว นางก็นั่งอยู่ใกล้ๆ แม่ ก็เบิ่งแม่ตลอดอยู่ดอกแม่ แม่นี่เมิดทางแล้วจากกันได้ มาเต็งทาง มาเต็งทาง แม่ อันใดมาแทงมาทางใจ หน่อยจะน้องสันหลัง หน่อยกะแทงเสียดสวงบางกลางทางอุท แม่ นางก็ลูบประคำทั้งหลังแก้ว บ่มีหยังดอกแม่ ตัวจะยังไม่ออกก่อ น มันเป็นกรรมเป็นเวรอะไรแม่ นางคิดบ่ออกซอกบ่พ้อดอกแม่เอ้ย ตัวจะยังไม่ออกก่อน ปานยังเกียงดอกไฟเป่าเด็ดหนอ มันเป็นกรรมเป็นเวรอะไรแม่ มันคือเป็นจังซี่ คงบ่ไหวดอกมันดา แต่เกิดมาบ่เคยพ้อ นางก็บ่เคยพ้อตัวละแม่ คนสุขภาพดีๆ เป็นกระทันหัน เจ็บนำก้น เจ็บนำข้าง ข้างกระต่าย นอนหลังไก่ นอนหลังไก่ แม่ ใจดีใจงามไปเด้อแม่ อย่าฟ้าวตายเด้อแม่ บ่ว่าแฮงยามใด ปานเหล็กที่ฮ้อนฮ้อน ตำมาต้องเมื่อยสบอยลูกเมีย ปาดปาด ข้อยสมมาดูตนเจ้าคักแม่ มาเป็นตาตายแท้แม่ แม่บ่ยังดอกเย็นน้อย เอ๊ะ คนเฮามันบ่ตายง่ายปานนั้นดอกแม่ จะเว้าเรื่องเป็นเรื่องตาย แม่บ่ยังดอกเย็นน้อย ลูกแก้วแม่คำแพง จากพี่แป้งเนื้อเปียด อันบ่เห็นดอกทาง เก็บ มันเป็นนำกรรมอันใด กรรมอันใดมานำสนองเจ้าละแม่ เสียงจนแก่ทั้งน้อยจนเก่า ทั้งเสียเศร้าบ่เห็นปองมีน้อง อยากแม่นคนดอกใส่ลงอยู่ดอกพี่อันนี้เต็มที่แย่แม่อ่อน แม่จะดีใจงามไปแม่ แก่ ว่าจังใด แม่เจ็บแม่ปวดจั่งซี้ บ่แม่นพ่อฮ้างพ่อหม้ายบ้านกอกมาใส่แม่ อยากได้แม่ไปเป็นนางลูกนางเมียติแก้ว โอ้ย สิเป็นสิตาย จะมาเว้ามาลำจำจาเด้อแม่ พ่อฮ้างพ่อหม้ายสิมาใส่เอาเจ้า เจ้ามันเฒ่าแล้วเด้อ แก้วนางเอ้ย จั่งว่าสาธุเด้อ ผู้ข้านี้บ่เคยเว้นวันพระหรือวันโกน สร้างกุศลสละพานไปวัดเนื้อทุกเล็งเศร้า ท่านผู้ปานเขาทางเทวา นพพร นพพรเมือง ปัจจัยก็ได้ปอ ขอกุศลดอกเทื่อนี้ คันกรรมหาย ให้พายนี้แล้วละนำ ลูกคำ ลูกเมียเอ๋ย อีหล่า ไปเอิ้นพี่น้องป้องปายมาเบิ่งอาการไข้อาการป่วยของแม่แหน่ล่ะ คันเป็นจั่งซี้แม่คือสิตายอีหลีนี่ล่ะลูกหล่าเอ้ย หายใจบ่ฮอดท้องฮอดไส้นางเอ้ย มื้อนั้นนางลูกสาวหล่า ตกกะใจเนื้อสะเมียน เห็นแม่ผู้หลุดเต้น ปะลาวทิ่มว่าทางแทงนา ว่าแม่นแม่นั้นแกล้งทำท่าน่าสงสาร คือสิทรมานเหลือจังอะไรหรือไข้เขา ขาวมาเจนพอ บ่โดนทางสิแจ้ซอย อยู่ดีๆ แม่มาป่วยเบิดปัญญา ลูกเต้าหาทางแก้แม่นบ่มีนา ว่าแม่เอ้ย คำว่าแม่แม่นี่ คำว่าแม่แม่นี่คือพรหมเทพด้วยแทน ให้ลูกตายเกิดแทน ลูกก็ยอมทำได้ ลูกแนวใดคือน้อนี้ หรือพี่แปงเอ้ยคือเพิ่นว่า ต้องพี่ให้พี่นา พี่ปุตตายาเฒ่า สันบ่แล้วแม่สัน เอิ้นผู้นี้ผู้นั้นมาเบิ่งดูอาการ เฒ่าลุงหาลุงแดงแม่ป้าแพงเอาน้อย พ่อใหญ่สอนพ่อใหญ่สอยเฒ่ายายร้อยนั้นตาอ่วง เอิ้นเบิดกุ้มเบิดควงไทยไก่และไก่ เข้ามาเฝ้ากะเบิ่งเล่นนา เอิ้นหาไผเพิ่นกะมายากแท้ทั้งหมอซองหมอธรรมมา อีกหมอลำหมอสงหมู่เพิ่นวอนผีฟ้า บ่มาจักคนซ้ำมา เพิ่นเซ็งสังนั้นเปิดเปื้อ พ้องย่านผีโคตรเสื้ออยากกินข้าวว่าแต่งพามนา ผีพ่อลุงแม่ป้าปู่ย่ายายตา มานำกันหลายผี จังแง่แทงมารดาเจ้า หน้าสาวพลอยเรากวดข้าว เบิดไปเอ้ยแต่งหลายกอง กะบ่ต่อบ่ต่อโหห้องนำทวีมนา เบิดลำทั้งละหานี่ บ่มีผู้หัวซ้ำนา ครอบมารดาของสันก็กระทำแมงแป้ว สอมเบิ่งอาการแล้วบ่เป็นตาเศร้าสวง แม่เอ๋ยเฮ็ดให้ข้อยเป็นห่วง มีแต่ห้องกับไห้ น้ำตาย้อย ว่ายาวไหลนั่นดอกนา เอียแม่เอ๋ย นั่นแหละ แม่ไปเอิ้นผู้ใดเพิ่นก็บ่มาดอกแม่ เอา เพิ่นสั่งเจ้า เพิ่นสั่งแม่หลายปานนั้นติลูกหลา เพิ่นสั่งหลายแม่ เพิ่นว่าเจ้าน่ะโลภโมโทสัน ญาติเอาที่ธรณีสงฆ์ เพิ่นก็เลยสมน้ำหน้าเจ้าตัวแม่ ลูกหลาเอ้ย นั่งอยู่ข้างๆ แม่เด้อแก้ว แม่สิเว้าสู่ฟังอีกลูกหลา แม่ มันเป็นจั่งใด เป็นตาอยู่ตายังบ่แม่ เป็นตาใหญ่ตาสูงบ่ เว้าให้นางฟังแหน่ นี่ บัดนี้นะ แก้วนางเอ๋ย ยายจะลาเฒ่านะ ว่าชีวิตสิหมดหวัง พี่น้องเลยบ่มองเห็นหยัง จึงสั่งลาลุงสาวน้อย เจ้าดาผู้เพียงน้องสิ้นสอง ฟังมารดาสิตันตัว สิตันตัว แม่บ่ยังดอกกาแก้ว ก็ละแก้วเขียนสมรคำ แก้วนางเอ๋ย คันแม่ตายให้ลูกถอนกระดูกแม่อย่าเหลือหลง เฝ้าวัดเมืองน้ำเนาะอาจารย์ตาเสือยังคู่จอย เสียท่านหลายหรือท่านน้อย ตามใจ ลูกเสียทรง ลูกเสียทรง บนบัดเมื่อทุกทุกวง ปาเนื้อนินกายาเห็นดอกทันใน พอทอกันละคำ เรื่องทำบุญในเฝ้าเลี้ยงเยสายโลโดละมนต์พระประหลาดแสงเทศน์หนึ่งกันกะบ่แล้ว แนวเสพเงินไปจ้างหมอลำก่อนจักหนึ่งคู่ แนวสิกินสิอยู่ ซื้อแจ็คเก็ต 800 พอได้กว่าบ่อ้อมแกงนางเอ้ยนะ จำได้บ่ล่ะหล่า แหม เจ้าเว้าจั่งใดก็แม่นางจำบ่ได้ดอก เว้าแจ้งๆ ชัดๆ อีกครั้งนะแม่ คันแม่ล้มแม่ตายไปแล้ว ให้อีหล่านี่ไปมนต์พระวัดเหนือเด้อ มากุศลาแม่อีหล่าเทิงพระเทิงเณรเด้อแก้ว แหม เจ้าตายไปแล้ว พอถ้ายกเพิ่นไปมนต์พระวัดใต้มากุศลาเจ้า เจ้าก็สิรู้จักอยู่ติแม่ ผู้ใดไปมนต์พระวัดใต้มากุศลาแม่ แม่สิลุกจากโลงมาหักคอผู้ไปมนต์ โอ้ย ตายซะแม่ ใกล้สิตาย บัดนี้ เจ้าก็เว้าไปทั่วทีป เว้าหยังอีก เรื่องทำบุญในเฝ้าเร่งเฮ็ดซาอย่ารอโดนเด้อหล่า แน่นอน มนต์พระครูวิบูลย์เทศน์หนึ่งกัณฑ์ก็พอแล้ว บ่ บ่ เอาสามธรรมาสน์คือเก่า สามธรรมาสน์บ่เอาดอก มันเปลือง เอาธรรมาสน์เดียว โอ้ย เฒ่าขี้ถี่ ใส่จักพันหนึ่งก็พอละ โอ้ย แม่เอ้ย เจ้าจะไม่ขี้ถี่คัก แนวเสพเงินให้ไปจ้างหมอลำก่อนจักหนึ่งคู่ ปาดปาด เขาว่าเสียปฐมผู้ได้แม่ เอามาบ่ได้มันเปลือง เอาหมอลำก่อนผู้หญิงผู้ชายมา แล้วก็หมอแคนเคียงเสียงก็บ่ต้องเอา เวทีก็บ่เอา เฮ็ดจั่งใด เอาเตียงไปตั้งถนนคอนกรีต ให้หมอลำฝ่ายหญิงฝ่ายชายลำอยู่หั่นล่ะ ฮอดตี 2 คอแตกก็สั่งหมอลำจ่ายเงินไปผู้ละ 1,500 จบแค่นี้ โอ้ย เพิ่นจ้างเพิ่น 80,000 90,000 เอาสิไปให้อิหยังหลายกะดอกกะเดี้ยแท้ โอ้ย ขี้ถี่หลาย แนวสิกินสิอยู่บัดนี้ อย่าซื้อหลาย อย่าเกินงบ งบเท่าใด งบ 800 ปาด บ้านเมืองเพิ่นตายเพิ่นเบิด 80,000 พุ้นเด้อ 80,000 ก็ซ่างเพิ่น แม่นี่สิเบิด 800 เฮ็ดจั่งใดเขาสิกุ้มกัน ซื้อเนื้อมาจัก 800 สำหรับผักนี่ก็เก็บเอานำพี่นำน้องนำฮั้วนำสวนมาใส่ เนื้อนี่ซื้อมาแล้วห้ามหั่น เฮ็ดวิธีใด เอาตอนโคโลลงหม้อเบิด 100 นั่นน่ะ ปาดปาด มาคักมาแน่แท้แม่ มื้อแรกก็ตักนั่นนั่นล่ะมาให้เพิ่นกิน เพิ่นก็กินไปแต่ผักล่ะ เนื้อเพิ่นกินบ่ได้ดอก ผู้เฒ่าบ่มีแข้วยำ มันบ่เปื่อย โอ้ย มาสั่งเว้าสั่งว่าบัดนี้ มื้อที่สองก็เอาหม้อนั่นล่ะมาให้เพิ่นกินอีกอะนะ โอ้ย ย ตักแต่น้ำคาวมันมาก็ได้ดอก ข้อยซังแก้วหลาย มื้อที่สามเหมิดพอดีแก้ว เป็นหยังค่อยเบิด มันเปีย ผู้เฒ่าบ่มีแข้วก็กินได้ เพราะว่ามันเปียมันเละ เอาป๊าด จะมาเป็นโพดเป็นโพดแท้แหม เอ้า จะมาขี้เหนียวคักแท้ บ่แม่นขี้เหนียว เขาเอิ้นว่าคนมัธยัสถ์บ่ฮู้จักติ ใช้ศัพท์บ่ถูกต้อง เอาแม่เว้าไป ผัวบัดนี้ ให้นางเอาผัวติแม่ เอ้า ก็แม่นนั่นล่ะ ผัวแบบใด ผัวขี้เหล้าก็อย่าเอาเหล้าขาวน่ะ มันหน้าแหล่ เอาผัวหยังบาดนี้ เอาผัวหันหน้าเข้าหากัน เอาแม่ ผัวเมียก็ต้องหันหน้าเข้าหากันอยู่แล้วแม่ สิไปทำการทำงานหาอยู่หากินจั่งใด สิมีแต่หันหน้าเข้าหากันเบิดมื้อหั่นติ เอามันมาปึกแท้ลูกก็ได้ อันใดอีก บ่เข้าใจดอก เอาบ่เห็นสิเขาโฆษณาซ้าง ซ้างน่ะ มันหันหน้าเข้าหากันนั่นน่ะ โอ้ บ่ให้กิน บ่ให้เอาผัวเอากินเหล้าขาว เอาเหล้า เอาเบียร์ติแม่ เออ ให้ผัวกินเบียร์ซ้างนั่นล่ะ มันหันหน้าเข้าหากัน บ่ฮู้จักติ ซ้างสองโตนั่นน่ะ เจ้าสิตายแล้ว เจ้าก็ยังมีอารมณ์ขันอยู่นะแม่ เออ เบิดไป เบิดแล้ว เอาคันเบิดแล้วก็ตายซะ เอา แก้วนางเอ๋ย เอวังก่อน บัดยามแม่บอก สักยังธิดา หยาดน้ำตาไหลนอง อาบเลียนนอสองเบา ซ้อมแต่ตอนสิใจเสียละ ซ้อมแต่ตอนสิใจขาด ก้อยแต่บาดสิม่วน คันตายได้นะ บ่อยู่โดนแล้วละนะ ลูกกันเอ้ย โอ้ แม่ ฟังได้ลูกหลา พ่อทายกเพิ่นแต่งคำมาให้เจ้าอยู่ พ่อใหญ่สุดติ จ้า แต่งความมาว่าจั่งใดล่ะนะ เพิ่นว่าให้เจ้าแต่งขันห้าขันแปดตั๊ว แม่จมปากจมคำ กล่าวว่องสิ่งศักดิ์สิทธิ์ ขอโทษขออภัย มันก็สิส่วงสิเซาซั่นตั๊วแม่ เอาแม่สิว่าลองเบิ่งเนาะลูกหลา สาธุเด้อ หากว่าตนตัวข้าหายเซาเบาส่วง ที่ทั้งเมืองกว้างกว้าง กว้างกว้างละกว้างกว้าง กว้างกว้าง แก้ว จั่งใดแม่ มันคือว่ายากแท้บ่ลูกหลา บ่ยากแม่ บ่ยาก ทำใจเอา เออ ที่ 16 ไร่นางสิไปเอาผัวฝรั่งก็สิได้เงินได้คำ ร่ำรวยมันก็สิมาซื้อให้เจ้าไป 100 ไร่ก็ได้เด้ล่ะแม่ โอ้ โอ้ โอ้ย สิฟ้าวว่าก่อน คันว่าจั่งซั่นเนาะ สาธุเด้อ หากว่าตนตัวข้าหายเซาเบาส่วง ที่ทั้งเมืองกว้างกว้าง สิทานให้แก่สงฆ์ เป็นจั่งใด เซาแล้ว เห็นบ่ เห็นบ่แม่ ข้อยบอกแล้ว ข้อยบอกแล้ว เจ้าประมาทศาสตร์คุณเพิ่น นี่ล่ะโบราณเพิ่นว่าดึกค้อนกายบักม่วงแม่เอ้ย วัดใกล้ๆ เจ้าก็บ่สนใจ เจ้ามีแต่สาปแช่งอย่างเดียว อ้าว อย่าซ้ำอย่าเติมกันเถาะ เห็นบ่ อย่าเอาความเก่าขึ้นมาเว้าเถาะ มันสิเล่าให้ผิดกัน เพิ่นศักดิ์สิทธิ์แท้บ่แม่บาดนี้ เออ ศักดิ์สิทธิ์ แม่ก็สิไปวัดใต้นี่ล่ะ แต่ว่าวัดเหนือก็บ่ถิ่มดอก ก็ไปคือเก่านั่นล่ะ แต่ว่าแก้ว จ๋า แม่สิออกไปวัดไปวาแล้วเด้ลูกหลาบัดนี้ ให้เจ้าชวนแม่ทายิกา พ่อทายกเด้อแม่ เออ แม่สิชวนเพิ่นออกไปดอก แต่ว่าแม่มาอยากอายเพิ่นกะดอกกะเดี้ยแท้ แม่ด่าเพิ่นไปทั่วไปทีป บ่ต้องอายแม่ บ่ต้องอาย ให้ทำใจตั๊วแม่ เอา ต้องออกไปเลยแม่นบ่ จ้า เอา คันซั่นแม่ก็สิออกมา ออกมาฮอดวัดฮอดวาแล้วสิเอิ้นใส่เพิ่นยาคูเบิ่งก่อนนะ เพิ่นยาคู เพิ่นยาคู เพิ่นจาน จานเจ้าขา อ้าว แม่นผู้ใดเอิ้นจานเจ้าขามาเสียงหวานจ้วยแท้เหอ โอ้ย กะหวานกล้วยสุกนั่นล่ะ บ่แม่นหวานกล้วยดิบดอก เต้ แม่นล่ะ กล้วยสุกแล้วบ่นะ สุกแล้ว สุกจนง่อมพุ้นล่ะยะคู ยายเอียง จามจาม เอาคือมาหลายหน้าหลายตา มาไล่อาตมาหนีจากบ้านกอกติ ว้าย บ่ได้มาไล่หนี บ่ได้มาไล่หนี มาม่นอยู่ ม่นอยู่ ม่นอยู่ พี่ เห็นบ่พี่ ใบแดงๆ เพิ่นมาใส่ มาม่นอยู่ หยังก่อ มาม่นอยู่ มาม่นอยู่ แม่นล่ะ เอ้า แต่กี้แต่ก่อนคือบ่ว่าจังซั่น คือว่าบ่ถูกกับอาตมา ว่าอาตมาไปลักสิ่งลักของสะดอก ยายเอียง เพิ่นยะคู ตะกี้มันกะตะกี้เนาะ ซุมื้อนี้มันตาหอยแล้วเด้ล่ะลูก เพิ่นยะคู โอ้ มามื้อนี้มาม่นอยู่ มาม่นอยู่ซั่นดอก โอ้ย อาตมาก็บ่ว่าซั่นใดดอก ยายเอียง อาตมากะสิรับเอาทุกสิ่งอย่างล่ะ ยายเอียง เออ บัดนี้ยะคู อันไหนล่ะ พวกข้านี่เอาโฉนดที่ดินมาถวายเป็นของกลางสงฆ์พร้อมเด้ ที่ 16 ไร่อยู่หม่องเนี่ย อยู่ข้างเนี่ย ที่ 16 ไร่ แม่นล่ะเจ้าค่ะ ใสล่ะใบมัน เอาใบก็อยู่นี่ล่ะ เอามาถวายซั่นตั๊ว ที่ธรณีสงฆ์ของคุณยายนกเอี้ยง นามสกุลม้าดีดกะโหลก โอ้ยเนาะ นามสกุลมาเปลี่ยนดูแท้เจ้า มอบเป็นของกลางสงฆ์วัดจันทราราม บ้านกอก ตำบลหนองบัว อำเภอโกสุม จังหวัดมหาสารคาม ลงชื่อ เอ้า แตะโป้ เอ้า คือบ่เซ็น คือแตะโป้จังได๋ เอ้า เดี๋ยวนี้ ข้อยสิไปเซ็นจังได๋ ข้อยเขียนหนังสือบ่ออก ข้อยก็แตะโป้ตั๊วเนาะยะคู โอ้ นิสัยเจ้ายังคือเก่าเนาะ ยายเอียง เอ้า อาตมา เอานิมนต์รับซะ เอารับเรียบร้อย รับเรียบร้อยแล้ว พวกข้าสิขอถามจักสองสามความซั่นดอก ถามมาโลด บวชมาโดนปานใดแล้ว บวชได้ 10 พรรษาพุ้นแล้ว 20 พรรษา แม่น อายุ 42 42 ติ แม่น เพิ่มจักหน่อยมื้อนี้ อายุ 42 แต่ว่าอีแก้วนี่อายุ 18 ปี แม่มันนี่ก็อายุ 43 ปี เอา เป็นหยังล่ะยาย ข้อยสิจีบพระมันกันน่ะบัดนี้ เพิ่นยะคู จั่งใด๋ อันผู้ข้าว่าบวช 20 พรรษาปานนี้ ก็สิบ่คิดตอนเนาะแต่แน่แน่บ่ โอ้ย ตอนเนาะแต่แน่แบบใด อาตมาบ่ค่อยเข้าใจ ยายเอียง เว้าชัดๆ แจ้งๆ เว้าชัดๆ แจ้งๆ ขาวๆ เลยแม่นบ่ ยะคูบวชโดนปานนี้นะ คูก็สิบ่อยากได้ลูกได้เมียแน่บ่ คันบวชไปจังซี่ ศาลาเพิ่นก็บ่ให้เด้ โบสถ์เพิ่นก็บ่ให้ แม่นๆ เด้ เพิ่นก็บ่ให้เด้ เออ ผู้ข้าว่าสึกซะ สึกแท้ ให้สึกแท้ๆ ติ เอาให้สึกซะเนาะ มีผู้ถ่าผู้รออยู่เนาะ เจ้าบ่เคยยินติเพิ่นว่า บวชว่าจั่งใด บวชตั้ง 10 พรรษา หรือสิไปบ่มุมในวนแก้วใส่แต่โยม เจ้าบ่เคยติว่า เออ นั่นล่ะ ผู้ข้าว่าสึกซะ มีผู้ถ่าผู้ครองอยู่ ผู้ใดถ่าอาตมาเดี๋ยวนี้ เว้าแม่กันน่ะ เอ้า ก็นั่งอยู่นี่ล่ะ เว้าอยู่นี่ล่ะ ยายเอียง เอาก็แม่นน่ะล่ะ ก็ข้อยนี่ล่ะ สิเอาใส่กับลูกสาว เอากับเจ้า เอาใส่กับลูกสาวก็บ่ได้ มัน 18 ปี ต้องเอากับเอียงนี่ล่ะ 43 กับ 42 หมอเจาะกันเต้นใส่กันโลด โอ้ย เนาะยาย บ่ได้แต่งดอก ข้อยบ่เอาเงินจักบาท บ่ให้แต่ง บ่ เอาจังซี่ซะยายเอียงเอ้ย อิหยัง อาตมาบ่สึกดอก อาตมาสิตายคาผ้าเหลืองอยู่นี่ล่ะยาย บ่สึก มันมีคำเว้าต่ออีกเด้ยะคู เอ้า คำว่าจังได๋อีกเดี๋ยวนี้ เจ้าหัวสึก เจ้าหัวฮู้ เจ้าหัวอยู่ เจ้าหัวหมา เอ้า เจ้าหัวคู เจ้าหัวซ่า ล้วนแต่หมาทั้งนั้นเด้อค่ะ สิบอกให้ สาธุ คำโบราณผู้ใดพาว่า พ่อใหญ่จานสุดติพาว่า แม่ไข่พาว่านั่งอยู่เนี่ย แม่ไข่พาว่า เออ โอ้ย ยายเอียงเพิ่นว่าจังซี่ดอก ยายเอียง ว่าจังใด๋ เอ้ย เจ้าหัวคู เจ้าหัวซ่า ล้วนแต่มหาทั้งนั้น เอ้อ มหาแปลว่าใหญ่ มหาติ แม่นบ่แม่นหมาเด้เด้ บ่แม่นหมาดอกติ แม่น โอ้ย เจ้าจำผิด ผู้ข้าขอโทษ ผู้ข้าเว้าปิ้นท้องเอาหอหีบมาอยู่ตันหน้ามา มันเลยเป็นหมา อย่าเว้า ปากลวงซื่อๆ นี่ล่ะ เอา ญาครู บัดนี้นิมนต์เทศน์โปรดผู้ข้าสักขะหน่อย เอา เทศน์จักกลอนสักขะหน่อย เอา อาตมาสิเทศน์ให้ฟังเด้อ ยายเอียงเด้อ บัดนี้ ละ โอ้งงไว้แล้ว เขินทางเถิง ปันทังเล บ่คิดว่าหมากมี สิเป็นต้นหมากต้น ปาติเกยงกเหีย บ่คิดว่าสิเตียนแปลน แหวนทองเหลืองเป็นทองคำ หน่วยหมากนาวนั้นเป็นกล้วย ปากพี่ผู้ไว้เป็นแตงข้าง เครือยานางเป็นเสื้อขาว ปากตุ้มกาเป็นหมากพร้าว ปากโตเป็นหมากแข้ง ฤดูแล้งสิเกิดฝนนี่แมง ละ พรว่างงยิงโลดละ ปั่นป่วนในดวงเกล ศัตรูใกล้เป็นมิตรว่าเป็นนกไปแทน แต่มันเป็นไปแล้ว เห็นกับตา โทษแปลกละ โอ้ย สิกะเลน้ำกะเจิงนอง ตุลาไหลเข้ากองผู้กำไก่เป็นข้าวสาร พ่นลมมานานอย่างนี้เนาะ คำนี้ละ นี่แล้วด่านี้แล้ว พอดีแห้งบ่เบียนเสือ อยู่ย่างดอกเหลือเกิน ตัวเป็นบุญว่าเต้นงมให้นอกที่ดินนี่เมียง อธิษฐานขอให้เส้นไปกินแดนนกลมฝน ขอกุศลผลทานจงเกิดมีแต่ใหญ่เอียง เลี้ยงเปรียบเปรย บ่ต้องเว้า เผามันไป โอ้ย เริ่มต้นใหม่ โอ้ย บ่ทันโดนว่าแต่คงใส่เหลี่ยมดอกคง ย้อนก่อแพ้ยายเอียงไม่พัฒนาการ องค์สมภารอาตมาขอความเก่ง แล้วจึงว่าสาธุ สาธุ สาธุ สาธุเนิน บุญกุศลมีแท้ บาปมีจริงบุญมีแน่ ยามเมื่อป่าบ่ถูกแห่บ่จากบ่อนเดิน กะยมจอง ให้อยู่ดีนั้นนะ กำกับปันแน่นๆ กะติของกะติของ เนี่ยเป็นหยังนั่นล่ะนะ เทศนาปริโยสาเน ในท้ายที่สุดแห่งการแสดงพระสัทธรรมเทศนา ข้าอาตมาภาพขอกล่าวถึงสัพพพุทธานุภาเวนะ สัพพธัมมานุภาเวนะ สัพพสังฆานุภาเวนะ ด้วยอำนาจของคุณพระศรีรัตนตรัย อธิสัยบุญญาเขต ขอกุศลสมบัติ กาลวัตรธรรมสถิต ธรรมมิตรสักการบูชา ที่ท่านทั้งหลายได้บำเพ็ญมาตั้งแต่ต้นจนจบ จงมารวมกันเป็นตบะเดชะ เป็นพลวปัจจัยแก่กล้า มาปกป้องรักษาญาติโยมสาธุชนทั้งหลาย ให้อยู่เย็นเป็นสุข หายทุกข์หายโศกหายโรคหายภัย มีอายุวรรณะสุขะพละพร้อมปฏิภาณธรรมสาร สมบัติตลอดกาลเป็นนิจ มีดวงจิตสถิตมั่นอยู่ในสัจธรรม อำนวยอวยผลสมบูรณ์ผลสุขทุกผู้ทุกคน การเทศนาของคณะอาตมาภาพ ก็เห็นสมควรแก่เวลา ก็ขอยุติปลงลงไว้เพียงแค่นี้ เอวังก็มีด้วยประการฉะนี้